এবিএপির আজ প্রতিষ্ঠা বার্ষিকী পালন করা হয় আগরতলা প্রেস ক্লাবে। সেখানে এক আলোচনা সভারও আয়োজন করা হয়েছে। ত্রিপুরা প্রদেশের উদ্যোগেই এই বিশেষ প্রতিষ্ঠা দিবসকে কেন্দ্র করে আলোচনা সভার আয়োজন। অখিল ভারতীয় আধিভক্ত প্রদেশ ত্রিপুরার উদ্যোগে কিন্তু এই অনুষ্ঠানটির আয়োজন করা হয়েছে। এদিনের এই অনুষ্ঠান থেকে বেশ কিছু বিষয় উঠে আসে, তবে সেখানে দেখা গেছে যে আগামী দিনে তারা কিভাবে কাজ করবেন, তাদের কমিটি কিভাবে কাজ করবে, এই বিষয়গুলি নিয়ে কিন্তু বিস্তারিত হয় আলোচনা। এদিনের এই অনুষ্ঠানটির উদ্বোধন করেন অ্যাডভোকেট অর্থাৎ আইনজীবী এবং এই সংগঠনের ভাইস প্রেসিডেন্ট শ্রী সত্যপ্রকাশ রায়। অন্যদিকে উপস্থিত ছিলেন অ্যাডভোকেট অরিন্দম লোধ সহ আর অন্যান্যরা। প্রত্যেকের উপস্থিতিতেই কিন্তু হয় এই বিশেষ আলোচনা। আজ সকাল 10:30 নাগাদ আগরতলা প্রেস ক্লাবে এই আলোচনা সভার আয়োজন করা হয়। এদিনের এই প্রতিষ্ঠা বার্ষিকী পালন করতে গিয়ে কি বলছেন তারা শোনাবো। तो भारत का कोई दृष्टांत या भारत का कोई अनुनय इस तरह का जिसको हम फॉलो कर रहे हैं, इस संविधान को उसके लाइट में समझने की कोशिश कर रहे हैं, ऐसा है नहीं। यही कारण है भारत चूंकि एक इंटेलेक्चुअल, एक सहिष्णु देश है। भारत की सभ्यता, भारत की संस्कृति अपने आप में यूनिक है, अद्वितीय है। इसलिए इस संविधान के लागू होने के बाद लगातार हम उस प्रक्रिया में आगे बढ़ते रहे, इसको समझने की कोशिश करते गए और वो कहीं ना कहीं भारत के रूट के साथ, भारत की जड़ों के साथ, भारत की कल्चर के साथ, भारत की मंशा के साथ ये संविधान जुड़ा। लेकिन बहुत सारी समस्याएं हैं। समस्याएं ऐसी है कि भारत का जो जनजीवन है, भारत की जो चेतना है, वो अपने आप में इसकी एक अपनी सोच की पद्धति है, एक चिंतन का अपना तरीका है। यहां हम अपने ढंग से जीने की बात करते हैं। वो जो तरीका है, वो तरीका कई बार इस संविधान के शब्दों के दायरे में आता नहीं। আপনারা শুনলেন তাদের এই বক্তব্য। অর্থাৎ অখিল ভারতীয় আধিভক্ত পরিষদ ত্রিপুরা প্রদেশের উদ্যোগে এই বিশেষ আলোচনা সভার আয়োজন করা হয়েছে, যেখানে বর্তমান সমস্যা এবং তার সমাধান সবটা বিষয় নিয়ে কিন্তু হয় দীর্ঘ আলোচনা। নিয়ে নিচ্ছি ছোট্ট একটি বিজ্ঞাপন বিরতি, সঙ্গে থাকুন।